আসসালামু আলাইকুম, প্রিয় দর্শক মণ্ডলী। আজকে আমরা নতুন একটা নাটক শুটিংও আইছি। ব্লগর এক টুকরা আছে। নয়া একটা জাগাত। এখানো আগে একটা নাটক করছি গফিয়া, আপনারা গিয়া দেখবা, নাটক চ্যানেল আছে গফিয়া 1, 2, দুইটা নাটক আছে, দুইটা নাটক খুব মজার, মানে গফ হুনতে হুনতে আপনারা হাসিয়া মরবা আরে। তো গুনতা দেখবা। কি পরিমাণ গফ। কি পরিমাণ গফ। আর আজকে আইছি অন্য একটা নাটক লইয়া আমরা। আর আজকে এটা খুব মজার নাটক। তবে আজকে আমরার লগে নয়া একজন মানুষ আছে, নয়া না, পুরা পুরানা, আমরার নিয়াজ ভাই। তো নিয়াজ ভাই তো অনেক দিন থাকি নিয়াজ ভাইর ডিমান্ড, তাইন নাই, তাইন আছলা ডিমাপুর, তো আইছইন, তো তানর ফেসটা আপনারা এখন দেখবা, আমরা দেখাইমু। আজকে একটা নাটক শুটিংও আইয়া আমরার মোহিত ভাই, ও দেখো, আনা বালিশে ঘুম লাগে, অবস্থা খারাপ, মোবাইলো রিং বাজের, বুধু পাইতরা না, ওলা ঘুম ঘুমাইছইন, রাইত মনে হয় ভাবিয়ে ঘুমাইতে তারা দিছইন না, খুব বাড়ি আইছইন মনে হয়, বাসন কাসন যা ধোয়াইছইন, আর যা ঘরর কাপড় উপড় আছলো, ওটা সারা মনে হয় মাঞ্জাইছইন। তাইলে তানর অবস্থাটা খুব খারাপ। তাইন বিন্দাস ঘুমাইতরা, কিচ্ছু খবরও কইতে পারে না, মোবাইলো রিং বাজের, ও অফ অইছে, তাও ইতা কইতে পারেন না তাইন। নাটকটা অইলো বহুত রিকোয়েস্ট করা অইছে আমরারে, কয়েকজন, কয়েক জাগা থাকি বাক্কা মেসা বলে রিকোয়েস্ট করছইন। আজকে যে নাটকটা আমরা বানাইয়ার, ও নাটকটা তৈরি করার লাগিয়া যে আপনারা ওলা একটা নাটক বানাইন, মানে যে বিষয়র উপরে আজকে নাটক বানাইয়ার, বিষয়টা কইয়ার না আর, মানে ও বিষয়র উপরে নাটক বানাইবার লাগি আমরারে মানে মেসেঞ্জারও মানে রিকোয়েস্ট করছইন, ফোনও করছইন, হোয়াটসঅ্যাপও কইছইন, যেন আপনারা ও বিষয় নিয়া একটা নাটক তৈরি করইন। তো আজকে আমরা ও তান তানর কথা রাখতে গিয়া আর উদ্দেশ্যর উপরে আমরা একটা নাটক তৈরি করিয়ার। বর্তমানে নাটক কমপ্লিট হওয়ার পথে, আর দোয়া করবা যাতে নাটকটা সুন্দরভাবে কমপ্লিট করতাম পারি। আর কিতারে ভাই? তুমি আইছো নি? ওই, আমি আইছি। তুমি কিছু কইতায় নি? আমি পরে কইমু। এখন উঠি যাও, যাই কি আমরা। আসসালামু আলাইকুম ভিউয়ার্স, অনেক দিন অইগেছে আমরা নিয়াজ ভাইরে আপনারা নাটকো দেখতা পাররা না, নাটকো তাইন আইতা পাররা না, কারণ তাইন কিছুদিনর লাগিয়া স্টেশন আউট আছিলা, সামান্য একটা ব্যবসার লাগি গেছিলা তাইন। আর অখন তাইন আইছইন বাড়িত, আর এই নাটকর আগে আরেকটা নাটকর শুটিং করছইন তাইন, আর আজকে 2 নম্বর নাটকো শুটিং করতরা। তো তাইন আইছইন, তান লগে একটু আলাপ করইন আপনারা। আসসালামু আলাইকুম। আমি গেছলাম গি বাইরা কয়দিনকুর লাগি, এখন আইছি, আপনারা আবার পাইবা, আমারে দেখতে পাইবা। যতদিন থাকমু চেষ্টা করমু আপনারারে মনোরঞ্জন দেওয়ার। আর দুইটা নাটকো বর্তমানে অ্যাক্টিং করছি, আর আপনারা দোয়া করবা। আর খুব কম দিনর মাঝে তাইন যাইবা গি। আবার যাইমু গি আমি। আর দোয়া করবা সবে, ডিমাপুর থাকি তাইন আইছইন মোটামুটি। আর তাইন তো আমার মানে ট্রান্সলেটর, এর লাগিয়া। হ্যাঁ, তান লগে তো থাকাও লাগে আমি। আচ্ছা, ঠিক আছে, আপনারা তো নিয়াজ ভাইরে দেখছইন, আর এখন তাইন খেলাইতরা ব্যাডমিন্টন। তো আজকে নাটক এগুর লাগি বহুত কষ্ট অইছে, যে জাগাত গেছি, এক জাগাত গেলাম ফার্স্ট, ইনো যাওয়ার পরে জেসিবি এখানে আমরা যা বেড়াছেড়া দিছি মোটামুটি। এরপরে আরেক বাড়িত গেলাম, তো ইনো কুকুর এগু গেলে গেউ গেউ করে। তো মানে বাক্কা কষ্ট অইছে নাটকটা শুটিং করার সময়। তো এরপরেও আমরা ফিনিশিং করি দিছি নাটক ইনশাল্লাহ। একটা সিন রইছে এখন, মনে হয় থুড়া মাঝখানো খেলাইলাই, খেলাইলাই এরপরে সিনটা করমু, করিয়া নাটক কমপ্লিট করমু ইনশাল্লাহ। আর আগামী কালকে বা পরশু আপলোড করমু। নাটক কমপ্লিট হওয়ার পরে বুঝা যাইব কোন সময় আপলোড করতাম, এডিটিং করে ডিপেন্ড করবো। তো আশা করি দুই এক দিনর ভিতরে পাইলিবা। আর আপনারা আমরার লাগি দোয়া করবা, আর ভালা থাকবা, সুখে থাকবা। আজকের লাগি অতটুকু, ধন্যবাদ।